ดีค่ะ พี่น้อง มาพบมาพ้อยายต่องแท้อีกแม่ละจ้า มาได้จ้า กินข้าวกับตำบักกอก ทอดปลาทูโตหนึ่ง ปลาทู เอาไว้นี่ล่ะปลาทู ไว้แก้เผ็ด มีบักเขือต้ม สลัด พี่น้อง ผักลวก มาเด้อจ้า มาเด้อ ตำบักกอกแต่เช้าๆ เลยพี่น้อง มานำยาวๆ ยายต่อง พี่น้องกินไปจ้า กินไป มาเด้อ มาแซ่บๆ นำยายต่องพี่น้อง เขือต้ม ผักกาด ต้มผักกาด สลัดก็งามๆ เลย มาดูจ้า กินไปเนาะพี่น้อง กินของง่าย ของง่ายแก่เนาะ ของไป ปลาทูก็ตัวน้อยหน่อย ดูแมว แซ่บเลยพี่น้อง แซ่บเลย สองขวดนี้ เจ็บปวด ของนอกตู้เย็นเพื่อน ค่ะ เป็นนอกตู้เย็นเลย เพื่อนมาฝาก เสียงเขาหวาน โอ้ย แซ่บพี่น้อง มาลูก มา มยาย ทอดไก่อยู่บ่ ทอดไก่ใส่เกล็ดขนมปัง ยายหมักไว้ ผมนอนสับตายับเปิดได้อันนั้น โอ้ มันก็อาการมันบอกเสียงมันอ่อนลงทุกวัน ตาย่อมเลย อยู่ เสียงเขาเพิ่มเลยนะ จ้ะน้อง เอาละค่ะพี่น้อง คลิปนี้ยายต้อมก็สิขอฝากไว้ก่อนนะจ้ะเนาะ คลิปหน้าพ้อกันใหม่จ้า ฝากกดไลค์กดแชร์กดติดตามยายต้อมกินแท้แซ่บบ้านๆ นี้ด้วยจ้าพี่น้อง เพื่อที่จะเป็นกำลังใจเฮ็ดคลิปต่อไปเนาะค่ะ สวัสดีค่ะ พ้อกันใหม่คลิปหน้าค่ะ ขอให้ทุกท่านมีแต่ความสุขความเจริญ ร่ำรวยร่ำรวยด้วยค่ะเด้อ เจอกันใหม่คลิปหน้าจ้า